มาจุดเรียบสู้บ๊อบโบ้ตะกอกนี้บ่าจุดจมูกหนึ่งช่องอุ้ยสารพิษหรือบ๊อบโบ้ได้หางถามมิสเตอร์ไดมอนด์บ่าจังสำหรับวิดีโอวันนี้บ่ายืนหนึ่งเรียนบรรทัดติดอัมพีอุปกรณ์เนี่ยบ่าการแต่สำคัญบรรทัดไปยิงเจ้าอัมพีบ่าปัจจัยการเล่นของการบูสติ๊กต็อกบูสเพจเนี่ยบ่าซับไซเฮ้ยเฮ้ยยังบ้านอยู่อัมพีจัตุสักของการซับไซไม่เอาเตะเพลงเอาเตะจัดบ่าคือจัตุสักของการคือทีมสามมวยจำนวนเฮ้ยบ่าจังยืนถือการเป็นอุปกรณ์ตมเนิบตมเนิบเอาตอนสมัยក្នុងការតំណាក់តំណងទិញផលិតផលរបស់យើងណាបាទដូចជាការសិក្សាអំពី website អំពី app បាទដូចជាពិសេសបងប្អូនបានដឹងហើយបាទការ boost នៅក្នុង TikTok វីដេអូខ្លីៗគឺធ្វើឲ្យពិបាកណាបាទអតិជនគាត់ពិបាកក្នុងការឆាតតំណាក់តំណងទិញផលិតផលពីយើងអញ្ចឹងណាបាទដូចបងប្អូនបានដឹងហើយអញ្ចឹងយើងត្រូវការមាន button app ណាបាទអូខេ button ដើម្បី click មកភ្ជាប់ចូលមកក្នុង app របស់យើងឬក៏ website គេហៅថា landing page ឬក៏ sale page បាទអញ្ចឹងតើ website landing page ណាបាទ app ដើម្បីផ្ដល់ភាពងាយស្រួលដល់អតិថិជនក្នុងការទទួលបានព័ត៌មានលម្អិតនិងបាទអតិថិជនគាត់ងាយក្នុងការឆាតតំណងមកទិញយើងតាមរយៈ TikTok ឬក៏តាមរយៈការ boost នៅក្នុង Facebook page តាមរយៈការ boost នៅក្នុង TikTok ហ្នឹងតើបែបម៉េចទៅយើងសិក្សាបាទបន្តិចទៀតនៅក្នុងវីដេអូសម្រាប់ពេលនេះណាបាទយ៉ាងណាមិញសម្រាប់បងប្អូនដែលចង់សិក្សាលម្អិតអំពីបាទបច្ចេកទេសក្នុងការបាទ boost TikTok boost page និងចិត្តសាស្ត្រទាំងអស់ហ្នឹងលម្អិតតែម្ដងក្នុងការធ្វើទីផ្សារនៅលើ online បាទជួបគ្នានៅក្នុងវគ្គសិក្សាផ្ទាល់ណាបាទវគ្គសិក្សា Super Boost Test Day អំពីបច្ចេកទេស boost TikTokboost Facebook page update ថ្មីបូកបញ្ចូលជាមួយនឹងឧបករណ៍ជាមួយនឹងចិត្តសាស្ត្របាទមួយ complete តែម្ដងណាបាទបងប្អូនចាប់អារម្មណ៍ចង់សិក្សាផ្ទាល់បាទ complete បាទចុច button នៅខាងក្រោមណាបាទចុច button ហើយបាទចុះឈ្មោះចូលរៀនឲ្យហើយណាបាទវាព្រោះកន្លែងមានកំណត់ណាបាទអញ្ចឹងបងប្អូននឹងបានជួបផ្ទាល់ជាមួយគ្រូជំនាញរបស់យើងណាបាទដែលមានបទពិសោធន៍ជាក់ស្ដែងបាទជួបផ្ទាល់ងាយស្រួលក្នុងការសួរសំណួរងាយស្រួលក្នុងការដោះស្រាយបញ្ហាផ្សេងៗហើយនឹងបាទសិក្សាលម្អិតអំពីការធ្វើទីផ្សារលើ online និងបច្ចេកវិទ្យាថ្មីៗទំនើបទាន់សម័យកាលបាទបងប្អូនដែលចាប់អារម្មណ៍ចង់សិក្សាលម្អិតបាទចុចប៊ូតុងនៅខាងក្រោមនេះបាទចុះឈ្មោះចូលរៀននឹងទទួលបានព័ត៌មានលម្អិតអំពីវគ្គសិក្សារបស់យើងសម្រាប់បងប្អូនដែលនៅឆ្ងាយតែបាទអូខេនៅតាមបណ្ដាខេត្តហើយបាទពិបាកក្នុងការរៀនផ្ទាល់បងប្អូនអាចចុចប៊ូតុងនៅខាងក្រោមដើម្បីទិញជាកញ្ចប់វីដេអូមេរៀនក៏បានដែរណាបាទបងប្អូនអាចរៀនបានដូចគ្នាមួយសេតដូចគ្នាទាំងបច្ចេកទេស Boost TikTok Boost Page Update ថ្មីនិងចិត្តសាស្ត្រក្នុងការធ្វើទីផ្សារលើ online បាទអរគុណយើងជួបគ្នាជាមួយនឹងវីដេអូមេរៀនសម្រាប់ថ្ងៃនេះតែម្ដងបាទតោះ Let's go សម្រាប់បងប្អូនដែរបាទកំពុងតែបាទសបស្រាយផលិតផលលើបាទ TikTok ណាបាទបងប្អូនកំពុងតែ Boost លើ TikTok ប្រហែលជាបងប្អូនរកគ្នាបាទយើងប្រឈមបាទជាមួយនឹងបាទព័ត៌មានលម្អិតញ៉ែបាទទេជួយរបស់យើងនៅពេលដែលគាត់ចង់ចាប់អារម្មណ៍គាត់ចង់ទិញគាត់ចង់លើឬក៏គាត់ចង់ដាក់ទៅរបស់យើងគឺបាទបាទបាទហ្នឹងម៉េចបាទហ្នឹងថា Boost លើ TikTok ហ្នឹងបាទគេខមមិនមកបងបាទបាទអ្នកឡងបាក់ឆាតបាក់ voice លេងបាក់ញ៉ារូបភាពអញ្ចឹងមែនអត់បាទអញ្ចឹងបងប្អូនបើសិនជាយើង boost មិនប្រកាសមួយបាទ platform TikTok គឺផ្ដោតឲ្យយើងហ្នឹងបាទគឺទៅលើការសបស្រាយបាទតែកចិត្តឲ្យគេបាទតែកចិត្តឲ្យគេស្គាល់ប្រផលរបស់យើងបាទនិយាយខ្លីទៅគឺកន្លែងមួយដែលផ្សាយឲ្យគេតែកចិត្តវីដេអូខ្លីៗបាទត្រឹមតែមាន ID ទេមែនអត់ចាំមើលសម្រាប់មើលតើយើងបានផ្ដល់ព័ត៌មានច្បាស់ឲ្យអ្នកជួយរបស់យើងអត់អត់ទេអញ្ចឹងបានតែកចិត្តនៅពេលគេចាប់អារម្មណ៍គេចង់តាមដានបន្តទៀតគេច្បាស់ជាចង់បាន platform មួយណាដែលចុចទៅទៅមើលព័ត៌មានលម្អិតរបស់យើងបាទអញ្ចឹងហើយបានបងប្អូនមួយចំនួនគាត់ boost បាទគាត់ជួយវីដេអូគាត់ដាក់លេខ ground page របស់គាត់ឬក៏ Facebook របស់គាត់លើ Twitter ឬក៏ Instagram ប៉ុន្តែបាទចៃដល់នេះបងប្អូនបាទយើងដឹងហើយបាទTikTok របស់ចិនបាទហើយ Facebook និង Instagram របស់អាមេរិកចឹងនៅពេលបង boost យើងវីដេអូនឹង boost ច្បាស់ជាបាទ reject ឬក៏ disable ជាមួយនឹង account របស់បងប្អូនគ្នាបាទ TikTok ណាអញ្ចឹងបងប្អូនបាទបញ្ហាសំខាន់មែនតើសម្រាប់បងប្អូនដែលចង់សបស្រាយជីវកម្មរបស់យើងលើ TikTok អានឹងជាបញ្ហារបស់យើងបាទខ្ញុំចេះបាទហើយចាំឥឡូវធ្វើម៉េចដើម្បីដោះស្រាយបញ្ហាហ្នឹងបាទខ្ញុំមកជជែកតាមពីបញ្ហាទេមានដំណោះស្រាយបងប្អូនអាចយក app របស់យើងហ្នឹងបាទដាក់ជាមួយនឹងបាទ link បាទគេហៅថា CTA click to action ដើម្បីយើង boost ទៅចូលយើងដាក់ link ហ្នឹងណា link website របស់យើងឬ app របស់យើងហ្នឹងដល់ពេល sponsor របស់ TikTok វាបាញ់ទៅឲ្យតែជួយយើងមើលគេនឹងឃើញពាក្យថា buy now ឬក៏ learn more ឬក៏ call now ឯណាតែគេចុចទៅគេនឹងបាទឃើញនៅ website របស់យើង platform របស់យើងព័ត៌មានរបស់យើងក្រុមហ៊ុនរបស់យើងជាក់ស្ដែងបងប្អូនលេងបាទតែក្រៅថ្ងៃបងប្អូនមកឃើញបាទ ABA ប្រូទេមកឃើញមកមែនគ្រប់បាទបងប្អូនមកចុចមើលព័ត៌មានពី ABA អត់បងប្អូនមកចុចមើលព័ត៌មានតែអាស្មាតឯប្រូទេបាទគ្រប់បាទបងប្អូនបាទសម្រាប់មើលបើសិនជាយើងអត់មាន website តើបងប្អូន boost តាមមិនអីពីព្រោះមិនខុសទេបងប្អូន boost ចូលគេស្គាល់ brand ប៉ុន្តែបងប្អូន
บาการซอฟต์ไซด์หรือแต่ก็คือยืนบูสยืนซอฟต์ไซด์กูเอาไปยืนชาวเต็งเต็งยืนแม่มะบาเต็งยืนจังเราไปยืนซอฟต์ไซด์นั้นเตะจนบาเต็งตามตามแต่ก็มันบาเต็งตาเลือดมันจังบนไอบาเราเสียจมูกที่บ้านดักแต่ฟอร์มยืนยืนนั่งมาให้ยังปีถุงร่องดำแล้วแกบาเตะจีการบอยโอเคจังบาดิบาแอร์บอยยืนมาจุดนู้นบาดิจิตอลพอลบาเย็นหายดิบจำเสียงพูดบาไอกระพงไอบากระโปรงได้ลุกบักแฮร์แบรนด์บักแบรนด์เอริอัสไนกี้บักแล้วก็ไอ้กี้แบรนด์ละบ่อยละบ่อยได้แล้วไปได้วงกระโปรงแต่บูดหรือบักไปส่งนั้นเกจักเดี๋ยวรีเช็คแน่นอนบักบักจะบอกว่าไอ้เกี้ยวบักโมกแฮร์กระโปรงเราเลี้ยงตั้งแต่แบรนด์กูปีนะยืดเยอะมาดักเจ้าของบักแอร์บอยยืดเอาบักรีบจำสีชุดจำได้หรือบักนี่มาชุดไปเหยียบมาแซมพอเลยลิคโคเวอร์บอยยืดบักให้ยืดชูแฮร์บอยยืดเอาพีเอ็กซ์ฟาชั่นเนี่ยกูปีหอบักจังเลยน้องนั่งเราไปกิโลชาติบาทกิโลมือเขากิแอชชาติแน่น้องเมาเลยคือซาดายืนตามเทเลกราฟอินสตาแกรมเฟซบุ๊กยืนได้แต่แน่น้องบอกยืนยืนสูงเหมือนเดิมจังอ้อบารมส์แน่พวกในจังบูมเต็กต้อนลูกแห่ไอ้พวกนายกัดลิงบอกเว็บไซต์บอกยืนบ้านบ้านจะบูมในแฮมบอกกอดจะบูมในการบูสตี้บอกกอดบ้านโอเคบอกเล็กโอเคโอเคจังบ่าเนี่ยบอกแฮมตัวตัวของพี่ดำฮาแก้บอกยืนบ้านลิงบอกดูเดี๋ยวบ้านไฮบอกโอนมาอย่างไงบ่าไอ้ยืมบ่ามีนบ่าดำน้องสไนส์แม่พองขี้ของปีบ่าอีคอมเมอร์สบ่าแอปคอมเมอร์สบ่าแอมคอมเมอร์ทางไงบ่าไอ้บ่าการตายพิเศษบ่าแอมนั้นเราฟิลฟรีบ่าฟรีแม่พองพองดอกขี้บ่าได้บ่าสักแค่ช่วยตรงคนดีแอมพายติดแรงงานเสียบ่าเยอะแม่นพอดอกฟันไอ้บนไอ้เกิดประกาศรู้คนแรงได้ยังรู้คนลูกแต่พ่อไอ้เราคือยืมไอ้ประกาศบ้านบ่าให้เลือกยืมน้ำเกลียดบ่าพองออกมาเรายืมจังกระเซยบ่าเลี้ยนบ่าเซยบ่าเลี้ยนปีบ่าบ่าพองแอบโชคใช่ยังบุญหอยืนไอ้กับเซย์มันพี่บลูชีวิสิสแคมโบเดียยังไงตอนร้องเนี้ยบาร์เซย์มันยืนสปอนเซอร์แบบพ่อบอยยืนในคลองแบบพ็อกสเตอร์บอยยืนบูนบูนบาร์เดียโอเคจังเอเมนต์แอนด์บาร์โอเคจังอะไรบาร์ยูโจ้ตัวบาร์คือการไลฟ์ตัวบาร์สัญญาปองของเราเคลียร์บาร์คือบาร์ตาบาร์ยูมีแรงงานแบบนั้นบาร์ในดังนาการเอบอยยืนบางคนที่สมรู้ไอ้ไอซูยังสมานประกอบเรียนแล้วเนี้ยมีตัวมีตัวเอฟนั้นบาร์บาร์ลงทุนอีพายเออตัวก็ยืนบ้าแอปบอกกระมูลเบียร์ผ้าบ้างบ้าสายการชงวยกระมูลแอร์แค่นั้นไงบ้ายังมีแอปบุยนั่งบ้าสัญญาชงลุยกันเลยการลุกบ่อยยังแต่ละตัวยิ่งชงมูชีสมาชิกวันนี้แอร์ยิ่งสุดบ้าชงมูชีสมาชิกยังมันแอปนั่งแต่ป้าป้าฟรีบ้างป้าป้าเฮ้ยบ้าลูกบอลแอปบ้าส่งบ้าแชร์สกรีนดีดูสับมวยบุ๊คบอลบ้าคือเนี่ยจะกล้องดูสับไปบ้างเนาะไหมนะคือมาคือป้าป้าจ้าหมาเลือดย้อมเติมให้บ้องบ้องขี้มวยบาริบลุยลงไปบากอดเติมคอมเมนต์มันละโอเคจ้าบ้องไอโจเติมน้องไปสู้บอลย้อมเติมแม่บ้องได้บาดยืนปลาปลาตุ้งซาไรขี้เลือดบาดอีเลือดบาดยืนไอโจบาดเสือชูย้อมเติมขี้มวยบาดไอโจยืนลิงนั้นบาดลิงนั้นประกาศจีเซมพอลเลยบาดแม่บ้องบ้องร้องยังมือบาดยังมือจีเซมพอลจังบ่าลิ้นจีลิ้นบ่าลิ้นแต่มวยดิบางคนบ่ายังอ่อนหายง่ายเฉลี่ยบ่าจนเมาโจ้ขนมแบบแพลตฟอร์มบ่ายังบ่าแต่ยังรีบจับสินแหงบ่าเสียบลุ่นแล้วพอบ่ายังเหมือนเลื้อบ่าแต่ก็คือก็บางคนนายโยกบูสจีมวยนั่งบ่าประสบเพศหรือก็บางคนนายงานหรืองานประมาณบางคนจับซอกใส่บ่าจังเลยบ่าโจ้เมามีแหงบ่ายังไม่ชุ่มบ่าบางคนแหงบางคนช่วยช่วยถ้าบางคนดักทางนั่งเมาโอเคบ่าแฟชั่นบ่าพีเอ็กซ์แฟชั่นยังไงบ่าให้โอ้มาเกล้ามบ่าพวกอาหยิบจำบานบ่าชดอาบ่ายืนดักอีกไปอย่างนี้ดักไกลไกลบ่าชิเซมพอร์ตเจ้านายการลึกนั่งประมาณไหนบ่ามีลูกสมีแกบอดเรียนโปรโมทด้วยก็ลูกไอ้ลูกได้ลูกรีพอร์ตได้การเรียนอยู่ตามเรื่องนั่งไกลต่อมาอีหยิบชดบ่าลิ้นมาชดเฮียยังไกลบ่านี่หมดท่านลิ้นร้อนดักไกลนั่งบ่าหอบลิ้นมาชดแมนบ่าแผลมันยังไกลอยู่กี่ฮอนบ่าบ่าลิ้นมาชดเฮียยังไกลเจ้าบ่าวหมายเงินยังเรียบช้อนใช่ไหมต่อไปกี่โจมือคือยืดอยู่เลยยืดอ่อนเงยง่ายแสบเกลือเด็กน้องไปซกเมื่อบอกว่าไอ้บอกว่าไอ้มายืดยืดแต่พวกมึงได้ก้ามมุมใหม่แม่นะมา yes yes มาจับบอกว่าอะไรเราไปกี่มือเราไปแต่กี่มือนั้นกี่จับอ่ำกี่ฟื้นใหม่ดีบ้าบุญต้องบอกหอมหอมน้ำจนเอาบอกว่าได้บอกว่าได้ปลาตุ้งซาได้กี่บอกว่าได้จนตามหนุ่มโอเคบอกว่าเราเคลียร์แบบมีแนวมีตุ้งซาได้ปีบอกว่าได้จนตามหนุ่มเอาจนจนเอาไปโบน้องบ้าไอ้บ่าวมาวนจอยลื้อลิ้นนั้นมาบ่าจอยลื้อลิ้นนั้นบ่าคืนบ่าแห้งยังปีบตองมาเนี่ยบ่าบตองได้จอยมาได้ไรเมาบ่าชาบ่าวยังต่อต่อตามดอกโอเคบ่าวเนี้ยบ่าเนี่ยชามันยังมาซาครูไหนต่อแชมป์ชามาคือโจ้คนไหนบ่าจอยเล็กดูซับ
บ่าคือบ่ามีเลยคือสัตว์ตายยังเลยเลยนั่งตายละติดชุดบ่ายังก้อนักเนี่ยร้องก้อนักเลยบ่ายังบ้านนี่สวยเหมือนแตนบ่าจนเลยบ่าไอ้กี้บ่าเทเลกราฟก็มาคือกีชาติอะไรบ่ายังจนโจอินสตาแกรมบ่ายังก็มาจนดูวอตส์แอปบ่ายังไอ้กี้แต่งบ่ายังก็มาจังแต่ไอ้นั่งก็คือบ่าจำนวนสำคัญนั่งเสร็จเนี่ยเพื่อที่จะลงออนไลน์ของไปบ้านบ้านเนี่ยยืนถ่ายแก่แม่มาบอกเนี้ยแม่ไม่ได้บ้านยังสู้สู้บ้านบ้านขนมบ้านการที่เหมือนยังเหลือประมาณเนี้ยได้บ้านบูสบ้านบูสเด็ดต่อมาไหนบ้านมีไหมตอนเด็กโอเคเด็กบ้านบ้านลอยสายยี่ห้อตอนบูสบ้านบูสบ้านนั่งใจลุ้นใจลอยแค่ไหนบ้านกี่เมื่อเช้าที่เมื่อเช้าตอนท้ายเนื้อไปได้บ้านกี่เมื่อคืนเนี้ยบ้านบ้านมีปอนมีหลุดอะไรกี่เมื่อกี้ตีกี่ช่างเลื่อนหัวบ้านกี่ช่างสายแอปกี่ช่างเต้นบ้านบ้านขนมแก่เนี้ยเราบ้านบ้านมีปีพุกบอยสิเลยก็เหมือนกันให้อยากเข้าใจตั้มนั่งชาตั้งสวงมาแค่ขอมาเกี่ยวมือไม่ละปีพุกมีชิปในฟองอยู่แต่ทำไมได้กี่มันตอนเชียงดาวเป็นยังไงเราดิไม่ละลองเนี้ยโอเคไปจะโอนหมายเลขมาสักทีบางคนมีแอปนั่งมุ้ยเด็ดเยอะหรือรีบจำแฮงให้มันแค่บางคนลุกไอ้ดิบางคนลุกแฮงกับเราบางคนลุกบ้านมาซ้ายกับบ้านโก้กับเราบ้านบางคนลุกบ้านแล้วพาชมกระโปรงเยอะกับเราแอร์เทนสปีเราเนี่ยนะกับเราบ้านไอ้กี้ตลาดพ่อหมากเราบ้านนี่ไอจีเซ็ตกับเราอีกบางคนไอจีเจอหรือรีบจ้องเพลทแห่งเราบอกบอกนี่ก็ยืดหรือบูสมันไอบางคนไม่กว่าบูสมันเลยเลยบ้านแต่ก็ไอบางคนจ้องบูสเลยเลยไปสู้กับมันไงโอเคบอกเนี้ยบ้านไปสู้บางคนหมายยังบูสบางคนรักลูกพี่มันร้องมันร้องหมากเราหมากเราแต่เมื่อไอจีบ้านคืนโมดแห่งบอกเหี้ยไม่เหรอไม่เหรอเนี้ยแม่บ้านไอเดมอนบูสเตอร์บ้านซีลูเฉยนะการลูเฉยนะจะเล่าจะบ้านเฉินเลยใช่ไอ้ยังได้รูปแบบเฉินฉันไปบอกว่าจำใช้ลุยเฉินดูเฟซบุ๊กบ้านบอกว่าได้ลุยบ้านติดต่อได้ยังได้บ้านแอร์บอกยังบ้านตามมาลิงก์บ้านยังบูดได้กี่มือคืนบ้านแล้วพ่อบอกยังออกนี่แบบลุยกอดบ้านลุยกอดยังไงบ้านกระทำลุยบองบองที่ใช่นะบ้านบูดมาลองร้องบ้านเขียนไว้วีรุ่นเตอร์มนุษย์ตาตาปิดบ้านนี่เลยฮะตาปิดนั่งเลยบ้านอันนั้นคอลออกเต้นออกเต้นมาสุขแฮมก่อนมาลุยจะบอกว่าตายปวดกระเพาะบ่าไอ้บ่ามีนบ่ามีนมาชิวเลยนะจะบอกว่าบ่ายังมีอุปกรณ์บ่าจมูกสุนัขบ่บ่ร้องเนี้ยบ่าบูดได้แต่ไหนด้วยบ่าสุนัขบ่บ่เนี้ยบ่ายังโจ้ตัวเบียมไอ้เป็นบ่าบ่บ่น่าโจ้ลายเบียมไอ้ยังแหงมวยบ้านเฮ้ยบ่านี่เพย์บ่าพลังงานแต่บ่กระพุ้นตีแอมไพ่จะบ่าคือเซียมปีบ่าโรคสิงแง่ได้บ่ามีปัญหาบ่าแบ่งเวียนลำไรจังยิ่งแม่นควรจะรีบจ้องแห้งทองราบานเด้บ่ายังไอ้กับเซียมปีบ่าช่วงนี้ลำปีส่งหยิบแล้วยังไอ้สปอนเซอร์บ่าพ่อบ่าบอกรบกวนบ่าอย่างนี้แล้วก็บ่าพ่อหน้าได้ยิ่งกังวลบ่าในเรื่องลำไรบ่าแทนหยิบบ่าเซียมปีบ่าจะเมาบ่าบอกไอ้ดักบ่าสปอนเซอร์บ่าพ่อบ่ายิ่งบ่าไอ้หนุ่มแรกยังไอ้ดักรูปบ่ายิ่งแต่ก็ไอ้แหนบน้องบ่ายิ่งบ้านบ่าเขาว่าบ่าจังรายนี้บาร์กี้อาช่างเลยเยอะเลยประมาณแบบยังไงบาร์ตอนแรกเลือกอีกหนึ่งบาร์สัญญาการช่างรายนี้พี่ยื่นแต่แหนกเราติงเลือกข้องกับติงบาร์แหนกเราติงชาตามตู้ซับบาร์ชาตามเฟซบุ๊กบาร์กระมุดเปลี่ยนไพ่พี่ยื่นเลือกอีกหนึ่งตอนท้ายยื่นเลี้ยนบาร์อีคอมเมิร์ซอีคอมเมิร์ซนั่นคือชื่อเว็บไซต์โดยรายนี้ใช่ไหมมีตีเลนหมอจังเลยรายนั้นพี่จะตีเลนหมอนมาบาร์เตียนโจมาละบ่าเว็บไซต์บ่าเว็บไซต์อย่ากระพุ้นบ่ายืงบ่าเว็บไซต์บ่ายืงได้ยืมการไปอีคอมเมิร์ซบ่าได้ยืมการไปอีคอมเมิร์ซยังไงบ่าจังเลยไหลนั่นคือมีแต่ไหลบ่าแหละไหลลูกนี้บ่าไหลลูกน้องบ่าไหลนี้ยังคู่ปีบ่าปีบอลแหนะเมาส์ไฮจีบอลอับานได้บ่าจังยังแหละไหลนะเมื่อกี้สูงเลยมือบ่าถ้าไหลประมาณนี้ประมาณแต่ตอนเมาส์ยังเมื่อถามยาวบ่าก็ยังเมื่อถามยาวยังติงจุดติงบ่าจุดติงตอนเมาส์ยังเช็คเอาท์โอเคบ่เนี้ยจังไหลนั้นคือยังไอ้บองลุยบ่าบองลุยแต่บ่ามาสเตอร์การ์ดวีซ่าการ์ดบ้านสัญญาบ่าวบ้านเนื้อเขาเด็กบ้านเนื้อญี่ปุ่นบ้านเนื้อเกาหลีบ้านเนื้อซาลาเบ็กคือเกย์ไอ้ติงกับพ่อบ่าวยืนบ้านโดยที่เดียวยุคอีฮอร์มุ้ยบ่าสมัยสัญญาบ่าวบ้านใหญ่กับปงลู่ออนไลน์ปัจจุบันนี่หยุดบ่าบ่าวบ้านเนี่ยลู่ออนไลน์ปัจจุบันยืนลู่บ่าเราสำคัญแต่เนื้อสมัยไหนนั้นบ้านบ้านบ้านบ่าวลู่ออนไลน์ไงบ่าให้นักเตะบ่าวบ้านเล่นอาเตะจุนนักแข่งเตะบ่าเนื้อโอมาเนื้อไก่เนื้อไก่โอมาทำเป็นแถวยืนฟ้อนที่กอดคืนกอดจังปอมเราแบบพ่อกอดยืนกอดจังได้ยืนกอดตาปลาใช่ไหมกอดมีตาปลาแล้วกอดจังแบบฟูชิลำเนื้อใช้ใช่จังบอกซีบุยยืนลูกแบบพ่อกอดยืนได้แถวเด็ดเดี่ยว
บอลได้ใช้ดาวได้เสียไปยังเยอะแบบปอดหรือเนี้ยไรสิเกี่ยวกับตัวบอลรอบเคยบาดรอบที่วายแอนนะครับรอบรอบให้ให้ดำสูงที่บอลบอลแบบเนี้ยเตยเขาเนี้ยเสียต่อข้างเขาบุกมาบุกมาเนี้ยลุยจังแอนบุกมาเพย์ลุยเพย์ไม่ได้บอกเนี้ยยังไงเชิญบ้าเชิญบ้าแอปบอลยังไงนี้คือวิจูดักสายบอลบอลรอบเคลียร์บ้างยี่สูงไม่ได้บ่าชื่อดักแสบบอลบอลเนี้ยบ่าทุกใบบอลบอลน่ะเนินแง่เราบอลเนินข้างในเราบอลข้างในลูกเราพร้อมนั้นจูงมือพุ่งลงแบบพิมพ์ตัวชี้ Amazon Alibaba เช่นบอลสควอลอาลีบาบาสควอลอาร์มาโดนั้นบ่าแล้วบอลสายเลยบาสันที่บอลบอลยิงบอลบอลหรือกับเบอร์เนี้ยเนี่ยฟอร์กี้นั่นแถวเลยตายยังไงลูกเราต้องมาหรอกตายยืนอาชาแก่จะไปออกซิจูบอลนั่นแถวเลยทั้งตายหรอกก็ที่มาแม่นะอีกลูกยังมีอีคอมเมิร์ซเนี่ยก่อนก่อนออเดอร์ได้ไม่ง่ายถอยบ่าทางกรมบริหารที่จำระดับนั้นได้ผลงานก่อนละมีสวยบ้างไหมมีสวยสวยโอเคบ่าตอนนี้แอปบ่อยยังบ่าผมเคยเหมือนทางยูผมเคยแอปน้ำพายยังเยอะมากยังเถื่อนแจ๊กไอทีบ่ายังเถื่อนแจ๊กบ้านกูกู้ยังเถื่อนแจ๊กเถื่อนคอมเตอร์บ่ายังเถื่อนแจ๊กเฉยบ้านยังไงตัวบ้านไหนเนี่ยอ๋อตีมีสวยเลยบ่าผมตอนนี้บ่านี่ยังจะมีจำบนนั่งไรบ่าไอ้ความอะไรยังจะเนี่ยบ่าจะดิสคัฟเวอรี่มากมีจำแบบบอกบอกเองเลยอ่ะแล้วมาไทยเยอะมีจำแห้งแห้งจะอะไรยังจะโบมั้งบ่าไทยยังครีเอทสตอรี่บ่ายังเฟอร์เลตุสับไลท์ไลท์ก็ยังบอกมีไอ้เก๋บ่ายังบอกเอ็นบ่าไฟเอเก๋บ่าจะอะไรยังอัพเดทลูกยังจะเลือกเรื่องลูกเงียบบ่ายังจะเลือกบ่าโคว่ามวยครัวโอเคยี่บ้านครัวหลายนี่ยังได้ยังน้องชื่อจะเลยยังได้ฮะฝากคืนมีครัวดาแลนด์ป่ะฝากดาออนดาแลนด์ออนไลน์ช็อปออนไลน์ช็อปโอเคเนี่ยช็อปให้ยังเซลล์มาอันนี้ชั่วโมงแห้งกว่ายืนต่อมาทีเยอะนะที่ให้ดา description ที่แห้งกว่ายืนจะใช้ดีกว่ามีนแห้งยืนหนุ่ยกี่จะมาช่วยหลายอย่างมากที่เกิดเหตุบ่าจังบ่าฮิดาเอามินลุบ่าสำเร็จแป๊บบอร์ร์เดลี่รูปรูปบ่ารูปรูปโมดบ่ารูปโมดตอนสมัยนี่ยังได้เลยอยู่สามเลยมั้งสำหรับการโปรแกรมเตอร์บัวดามูดอ๋อยีเซลโอเคจังบ่ตอนนั้นยังได้ยี่เกล่ะรูปไฮน้องบ่านี่ได้รูปไฮเจ้ามันเล็กชุดที่บัวบางยืนนะยืนดังเนาะยืนดังเต้งี้งี้สูงเหมือนกันออดบาทเต้โอโอนออดเจ้าไอทีบาทดูยืนอัพโหลดบาทโพลเลอร์ไฟสูงเจ้านะบาทสามารถยืนบาทต่อเมาส์ขาเนาะลายแมนมาชุดแมนมาชุดโอมายืนลูกมาชุดตามตัวเดียวเจ้ายืนดังเมาส์บาทดักเหลี่ยซับแอนเดอร์ยืนดักลายยืนหนึ่งมวยชุดทำลายดำทำลายดำเออทำไรตามห้าสับดุลันมาห้าสับดุลันห้าสับดุลันมันจ่อทำไรมันจ่อเนี่ยมันจ่อต่อตายตอบละเจ๊ะเจ๊ะมันดับเลยได้ไงบ้างเจ๊ะโอเคอันนี้มาชดยังมาชดลอยด้านหน้าซับจะสอดเราที่ดังโมดีเมาส์โมดูดีเมาส์หรอโอ้โหมีหมาโมดีนะกำลังโมดีอ่ะโมดีโอเคยี่ดังเอ้ยยี่สูนออดของบ้านเลยบ้านยี่สูนมันเลยสามัญสามัญโอ้โหนายเยอะเออสู้เหลือทุนนายบ้านออดของบ้านเองนี่ละลอยดีเมาส์ลิ้นมาชดแมนบุยชดทำไรอีเดลันดีฮอนะบ่าจังแล้วออกมายังตักของบ่ายตักรูปแบบพ่อเลยยังจำตักยังมือเลยบ่าจังโบโบ่ตอนยังตักเฮ้ยโบโบ่บ่ายังตักให้บ่ายังโจงน้ำมือเย็บหรือก็เวซายบ่ายังโจงน้ำตะแอนที่ของมาได้บ่าง่ายดาซีเอคลิกเวชันแล้วยังจำตักเกมบ่ามือคืนบ่าโปรไฟล์บ่ายังจังยังจะเลือกบ่าซีเอเมาส์ไกด์ยูอัลยูอัลนั่นคือบ่าโบโบ่จะคูปีลิงคูปีลิงบ่าแอนบ่ายังหรือก็เวซายบ่ายังหรือก็เฟซบุ๊กบ่ายังแต่หลายหน้าในกิจบอลบอลชาวไอคิวยังเมื่อนะบ่าฉันคุกีบังลิงดีบ่าไปสบยังจะตัดหลายหน้าเกมพาสต่อมาทีบ่ายังช่วยบ่า
อัพโหลดชื่อมันรูปภาพบ่าจักรูปภาพได้จ้องเอาที่มือขึ้นบ่าโอเคครับจักรูปของខ្ញុំមួយบ่าจักรูปจังไหลนะบ่าวจ้องដាក់ logo บ่าหาบ่าวบ่าวนี่บ่าวนี่บ่าคือบ่าวอัพโหลดบ่าต่อมาទៀតบ่าวชื่อพี่ท่านบ่าហើយโอเคអញ្ចឹងដល់ពេលបងរៀបចំហើយបងជួយពាក្យ public ដូចមក Facebook ហ្នឹងបាទតោះយើងអូខេអូខេអញ្ចឹងឥឡូវខ្ញុំបាទបានបាទហាងរបស់យើងពួកយើងហ្នឹងបាទអញ្ចឹងឥឡូវខ្ញុំបាទខ្ញុំ share ទៅខាងក្រៅខ្ញុំអាច share ទៅបាទខ្ញុំអាច share តាមបាទ Telegram បាទខ្ញុំអាច share ទៅលើ Facebook ផុសទៅលើ Facebook ប្រហែលបាទខ្ញុំអាចបាទផុសទៅណា Instagram បាទអ្នកទូទៅណាក៏បានឬក៏ខ្ញុំអាចគ្រប់ពីរលីងបាទហើយយកទៅផុសបានងាយស្រួលហ្នឹងណាដល់ពេលខ្ញុំផុសទៅបាទវាចេញរូបរាងដូចប្រហែលបងប្អូនមិនហ្នឹងឯងលយហ្នឹងណាលយលយបាទសម្រាប់យកទៅបាទលក់ផលិតផលរបស់យើងយកទៅធ្វើទីផ្សារកាន់តែល្អបងប្អូនណាល្អល្អចុះខ្ញុំខ្ញុំខ្ញុំនៅវិស័យផ្សេងផ្សេងទៀតអាចយកដាក់លុយអីផ្សេងផ្សេងទៀតកើតអត់ចុះដូចនៅ state ឬក៏ខ្ញុំនៅខ្ញុំលក់ផលិតផលផ្សេងទៀតចឹងណាបាទនិយាយទៅដូចខ្ញុំបានលើកឡើងពីដំបូងចឹងបាទនៅនឹងការបានស្លាប់តរណាទេបងប្អូនមិនមែនគ្រាន់តែលក់បានអាវទេបងប្អូនអាចលក់បានគ្រប់វិស័យទាំងអស់បាទបងប្អូនគាត់មកបងប្អូនលក់អីទេបាទលក់ម៉ាសាយរកគោបាទលក់អីក៏បាទលក់ real estate បាទលក់ដីឡូបាទ condoតែវិញបាទយើងអាចយករៀបចំដូចខ្ញុំបានដាក់ហាជឿបបៗគ្នាមិនហ្នឹងហើយបងតនេះបងបាទស្រេចមកបាទបាទតនគ្រូតនបាទហើយអេមហ្នឹងបងអាចបោះទៅអនឡាញសង្គមបាទទាំង Instagram Telegram លើ Facebook ហើយយើងអាចយកទៅ boost បានយកទៅ boost លើ Facebook យកទៅ boost បាទជាមួយហ្នឹងបាទ account របស់យើងបានអូខេហើយជាស្អាតបាទសម័យកាលនេះហើយបងប្អូនបាទយើងនៅខុសបាទលោកតាមគេទៀតលើ Facebook លើ TikTok ចេះតាមគេណាបាទយើងបាទដូចជាចង់ស្រលណាបាទទៅតាមគេទេបងអាចលេងមើលបានបាទយើងអាចសម្ដែងអំពីអតីតកាលរបស់យើងបងប្អូនបាទបងប្អូនរាល់ថ្ងៃណាបាទយើងទទួលស្គាល់ខ្លួនឯងទទួលស្គាល់ថាម៉េចទទួលស្គាល់ថាយើងដើរគាត់គេបងប្អូនកំពុងដើរគាត់គេហេតុអីពីព្រោះបងប្អូនមកជំនួសទៅមករៀន Boost Facebook ឯងដែរ Facebook គេចេះ Boost តាមវិញហ្នឹងបាទបងប្អូនមកជំនួសមិនប៉ុនមិនចេះបង្កើត Account Facebook បាទត្រឹមត្រូវផងមែនបងប្អូនប៉ុន្តែឥឡូវគេឈានចូលដល់ website គេឈានចូលដល់ app ទៀតហ៎មែនហ៎បាទចឹងឥឡូវបងប្អូនមានឱកាសមានឱកាសដើរមួយគេវិញបាទបងប្អូនមានឱកាសដើរមួយគេវិញតាមយ៉ាងគេជាមួយនឹងក្រុមហ៊ុន BMI ដែលផ្តល់ឧបករណ៍ល្អល្អសម្រាប់បងប្អូនគេដើរមួយគេណែយើងមាន app បាទ Black e-commerce យើងមាន platform ជាច្រើនទៀតប្រភេទ AI ជួយបាទលើបងប្អូនគេហ្នឹងការធ្វើទីផ្សារល្អហើយបងប្អូនហើយថ្ងៃហ្នឹងបងប្អូនបាទបងប្អូនបងប្អូនថាអឺខ្ញុំចង់ចេះថ្ងៃហ្នឹងឲ្យបងបងប្អូនអត់ធ្លាប់ទេបងប្អូនអត់ធ្លាប់ចេះទេថ្ងៃហ្នឹងបងសិក្សាថ្ងៃហ្នឹងមើលឃើញថាតើ BMI គេមានឧបករណ៍អីខ្លះល្អសម្រាប់យើងអាចយកទៅរកទីបានអត់តើ BMI គេមានប្រផលអីខ្លះល្អមានទីតាហើយយើងអាចយកទៅលក់អីរកទីបានបងប្អូនមើលឃើញតែ2ហ្នឹងសិនចាំបងប្អូនសម្រាប់ចិត្តអូអាហ្នឹងល្អហើយរៀនមិនមិនចាំបងប្អូនដែលនៅជាមួយក្រុមការងាររបស់យើងរៀនធ្វើមួយគ្នាតោះអត់បង Yes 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 បាទអូខេបាទអូខេបាទអញ្ចឹងបន្ទាប់ពីយើងបានសិក្សាណែបាទអំពីកលលឹះសំខាន់សំខាន់កលលឹះថ្មីថ្មីណែបាទជាពិសេសគឺអំពីបាទ app ណែបាទ app ក្នុងការបង្កើតជា website បង្កើតជា landing page ឬយើងហៅថា sales page ដើម្បីផ្ដល់ភាពងាយស្រួលដល់អតិថិជនរបស់យើងទទួលបានព័ត៌មានលម្អិតនិងងាយស្រួលក្នុងការទំនាក់ទំនងទិញផលិតផលពីបាទបងប្អូនទាំងអស់គ្នាណែបាទដូចជាយើងមាន app MySpace ជាដើមណែបាទអញ្ចឹងបងប្អូនដែលចង់សិក្សាលម្អិតបន្ថែមទៀតណែបាទអំពីការរៀបចំគុំនៅ app ទាំងអស់ហ្នឹងទាំងបច្ចេកទេស boost TikTok ទាំងបច្ចេកទេស boost Facebookពេកទាំងបច្ចេកទេសនេះបាទតិចនិចចិត្តសាស្ត្រក្នុងការធ្វើទីផ្សារដើម្បីឲ្យផ្ទាំងផ្សាយពាណិជ្ជកម្មរបស់យើងទាំងរូបភាពទាំងវីដេអូឲ្យមានភាពទាក់ទាញទាក់ភ្នែកទាក់ចិត្តទាក់ចំណាប់អារម្មណ៍និងផ្ដល់ទំនុកចិត្តដល់អតិថិជនព្រមទាំងភ្ជាប់មកជាមួយនឹង app នេះយើងសិក្សាលម្អិតនៅក្នុងវគ្គសិក្សាផ្ទាល់របស់យើងនៅក្នុងវគ្គសិក្សា Super Boost ណាបាទដែលស្ដីអំពីបច្ចេកទេស Boost TikTok និង Boost Facebook Page Update ថ្មីព្រមទាំងបាទមាននៅចិត្តសាស្ត្រក្នុងការធ្វើទីផ្សារប្លែកៗដើម្បីផ្ដល់ជូនរង្វាន់នេះងាយស្រួលក្នុងការបង្កើនការលក់ដាច់សម្រាប់ទីផ្សាររបស់បងប្អូនទាំងអស់គ្នាបាទអញ
จังตามมีลักษณะอย่างนั้นบางคนได้จังศึกษาบันทามลมอัดส่งจดบุตรต้องในทางกล่าวนี้เองนำไปจดมุ่งโจรีนในตัวบ้านปอร์มีลมอัดอันปีเวศศึกษาหรือยิ่งบาศึกษาตัวจุ่มจมูกนักครูจมูกนิ้งตัวตัวงี้สูนังการสูสมนุ่งงี้สูนังการดอกสายปัญหาเซ็งเซ็งนังอ่านวัดตัวตัวเจ็ดได้จำบ้างบ้างสำหรับบางคนได้ปีบ้าโครงการบอกเรียนตัวโดยจีนตามบันดาไทยหรือก็บางคนในชิงไงนะบ้างบางคนอาจจดบุตรต้องในทางกล่าวโดยคืนนำไปเต้นยื่นจับวิดีโอเมรีนบ้างคือมีมวยเซ็ตมวยกับเพลย์โดยคืนแต่บ้างนะบ้างBoost TikTok, Boost Facebook Page ហើយនឹងចាត់តសាក្នុងការធ្វើទីផ្សារដូចគ្នាបាទអញ្ចឹងបងប្អូនអាចចុចប៊ូតុងនៅខាងក្រោមបាទចុចប៊ូតុងចុះឈ្មោះចូលរៀននិងទទួលបានព័ត៌មានលម្អិតអំពីវគ្គសិក្សាផ្ទាល់នៅការិយាល័យក្រុមហ៊ុន B Empire របស់យើងតែម្ដងបាទសម្រាប់បងប្អូនដែលចង់ទទួលបានជាវីដេអូមេរៀនចុចប៊ូតុងនៅខាងក្រោមដើម្បីទិញជាកញ្ចប់វីដេអូមេរៀនបាទអរគុណពីខ្ញុំអ៊ុយសារ៉ាពេជ្រឬបងប្អូនដែលហៅថា Mr. Diamond បាទជួបគ្នាបាទនៅបាទវគ្គបន្តទៀតបាទអរគុណជម្រាបលាជួបគ្នាពេលក្រោយ